안녕하세요. 오늘은 실시간으로 Q&A 하려고 켰어요. 질문 바로 주세요. 제가 유튜브 하는 폰이 게임폰이에요. 그래서 정확히는 잘 모르겠어요. 한 2015년쯤 나온 폰입니다. 비공이에요. 대한민국에 살고 있습니다. 그냥 편집이 재밌고 유튜브를 좋아해서 하게 되었어요. 네, 반모방에서 신청해주시면 감사하겠습니다. 2020년 기준 12살입니다. 체육이랑 과학 좋아해요. 제 본명 중간이 다여서 모가지 하다가 다별이 되었어요. 다른 분들 참고하거나 가족들한테 물어봐서 아이디어를 얻어요. 중2까지 할 생각인데 잘 모르겠어요. 네네. 월수금 이렇게 올라가요. 시간은 7시이고요. 아니요, 한 명도 모릅니다. 수학, 사회 싫어해요. 제일 싫어하는 건 수학? 네, 전 엄청 좋은 것 같아요. 단지 아쉬운 점이라면 친구들이랑 못 노는 거? 기본 삼성 키보드 쓰고 있습니다. 뿌징님, 웅동님, 육식님 많이 봅니다. 지인들이 긴 글 써줄 때나 구독자가 많이 늘 때? 몇 명 꼭 가고 싶습니다. 저는 키네마스토로만 편집합니다. 오비님, 예원님, 뿌징님, 류싱님 무편집을 많이 씁니다. 좋아하는 이모티콘은 딱히 없어요. 콘 아이스크림이 더 좋은 것 같네요. 이거는 질문이 없었던 거예요. 근데 물어보는 반모자가 있길래 원래 비공이었는데 그냥 비공 안 하려고요. 어쨌든 제 생일은 1월입니다. 계약하는 날. 짠! 이렇게 Q&A 질문 답변 영상이 끝났는데요. 총 22가지였네요. 있는 질문 다 하나씩 답변을 못 해드렸어요. 그 점 정말 죄송드리고 오늘 영상은 여기서 마치도록 하겠습니다. 그럼 다음 영상에서 봐요.